อัปเดตตอนนี้ครับ เรื่องของการสร้างถนนหนทาง ตอนนี้บอกว่าใกล้สิฮอดทะลุกันแล้วนะครับ ถึงช่องจอม แม้ว่าสถานการณ์บริเวณชายแดนไทยกัมพูชายังคงบ่น่าไว้วางใจ ส่วนคลื่นน้ำใจยังบ่ขาดสายครับ มีการมอบให้กำลังใจกับเจ้าหน้าที่ทหาร และทีมงานในการเฮ็ดถนนหนทาง เขาพนมเบงช่องดารากาครับ ความคืบหน้าการก่อสร้างถนนบริเวณชายแดนไทยกัมพูชา ล่าสุดเส้นทางจากช่องดารากา อำเภอบัวเชด เพื่อเชื่อมกับเส้นทางฝั่งช่องกระโดน บ้านคะนา ตำบลตาตุ่ม อำเภอสังขละ ตอนนี้ได้ทะลุเชื่อมหากันแล้วนะครับ ระยะทางกว่า 20 กิโล และยังคงเดินหน้าก่อสร้างอย่างต่อเนื่อง มุ่งหน้าเชื่อมไปยังพื้นที่ชายแดนช่องจอม ตำบลด่าน อำเภอกาบเชิง โดยนายสงวน คงเงินครับ ผู้ดูแลการก่อสร้างถนนเส้นนี้ เพิ่นบอกว่าทุกฝ่ายก็ยังคงมุ่งมั่นเฮ็ดหน้าที่ของเจ้าของอย่างเต็มกำลัง เพื่อให้การเฮ็ดถนนหนทางนี้แล้ว และสามารถเชื่อมไปยังพื้นที่ช่องจอม และปราสาทตาควายในอนาคต แม้จะมีอุปสรรคหลายด้านครับ แต่ทุกฝ่ายก็ซอยกันแก้ไขปัญหาเฉพาะหน้าได้อย่างต่อเนื่อง บรรยากาศตอนนี้ก็คือเป็นการมอบให้กำลังใจ เอาของกินของใช้เอาไปมอบให้นะครับ เป็นคลื่นน้ำใจจากคณะสายบุญ และคณะสมาคมชาวไฮ่อ้อย จังหวัดสุรินทร์ เพิ่นมาให้กำลังใจครับ พร้อมจัดเตรียมวัตถุดิบ และการประกอบอาหารเพื่อให้เจ้าหน้าที่ทหาร และทีมงานก่อสร้างได้กินข้าวนำกันนะครับ และเป็นการเติมกำลังใจให้ทุกคนที่เสียสละปฏิบัติหน้าที่เพื่อประเทศชาติครับ